సో అందరికీ కూడా ఈరోజు క్లాస్కి 9వ అధ్యాయానికి అడ్వాన్స్ కోర్సు యూత్ గ్రూప్ అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. సో 9వ అధ్యాయము రాజవిద్య రాజగుహ్య యోగము. విద్యలలోకి రాజగుహ్య అంటే గుహ్యం అంటే సీక్రెసీ, అంటే రహస్యమైనది. రహస్యాలలో కూడా అతి రహస్యమైనది రాజరహస్యం అన్నమాట. అది దానికి సంబంధించినటువంటి విషయాలు కాబట్టి రాజవిద్య రాజగుహ్య యోగము అని ఈ అధ్యాయానికి పేరు. 9వ అధ్యాయము. సో భగవాను వాచ్తో ప్రారంభం. దీంట్లో 34 శ్లోకాలు ఉన్నాయి. సో మనం 17 శ్లోకాల వరకు ఈరోజు చూడొచ్చు. 16 శ్లోకాలు. సో 17 చూద్దాము. శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యాం అనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్ష్యసే శుభాత్. సో ఈ శ్రీకృష్ణ భగవానుడు పలికారు ఏమన్నా, అర్జున నువ్వు నా ఎడల ఎప్పుడు అసూయ లేని వాడివి కాబట్టి ఈ గుహ్యతమమైన జ్ఞానాన్ని విజ్ఞానాన్ని కూడా నీకు తెలియజేస్తాను. దీనిని జ్ఞానం విజ్ఞాన సహితం నీకు తెలియజేస్తాను. యజ్ఞాత్వ ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత మోక్షసే శుభాత్ నీకు మోక్షం వస్తుంది అని చెప్పి, తప్పనిసరిగా నువ్వు ఈ భౌతిక సంబంధించినటువంటి ఈ క్లేశాలన్నిటి నుంచి నువ్వు బయటపడతావు అని చెప్పి చెప్తున్నారు. సో భగవంతుడి గురించి ఎక్కువగా మనం విన్న కొద్దికి మనకు ఆత్మవికాసం పొందుతూ ఉంటుంది. కాబట్టి ఈ శ్రవణమే భాగవతంలో కూడా చెప్పారు ఏమని, భగవద్బంధిత విషయాలన్నీ కూడా భక్తుల సంగమంలో చర్చించినచే అవి అనుభవంలోకి వస్తాయి. భగవంతుడి విషయాలు భక్తులతో పాటు చర్చించుకుంటే మనం కూడా ఎక్స్పీరియన్స్ చేయగలం. అందుకే సత్సంగాలు ముఖ్యము, సత్సంగ సాంగత్యం అని చెప్పి అంటారు. ఇది అనుభవపూర్వక జ్ఞానం కాబట్టి మానసిక కల్పనావాదులు, మామూలు విద్వాంసులు వీళ్ళందరికీ కూడా అర్థం కాదు. ఎందుకంటే ఇది ఎక్స్పీరియన్స్తో నేర్చుకోవాల్సినటువంటి జ్ఞానం కాబట్టి భగవంతుడి కథలు భగవంతుని భక్తులతో వింటూ ఉంటే మనకది పెరుగుతుంది అని చెప్తున్నారు. సో ఇంకా ఏమిటి, భక్తులు ఎప్పుడు కూడా భగవంతుడి సేవలోనే ఉంటారు. సో మనం అదృష్టవంతులమైన మనుషులు అటువంటి సత్సాంగత్యాన్ని పెంచుకుని భగవంతుడి యొక్క చర్చలు ఇవన్నీ చేసుకోవటానికి ప్రయత్నించినట్లయితే తప్పకుండా మనకు ఆధ్యాత్మికత అనేది అలవాటవుతుంది అని చెప్తున్నారు. అందుకే శ్రీకృష్ణుడు ఇంతవరకు చెప్పిన విషయాలన్నింటికంటే కూడా ఇప్పుడు ఇది పరమరహస్యమైనదని కూడా అర్జునుడికి చెప్తున్నాడు. సో భగవద్గీతకు మొదట్లో ప్రథమాధ్యాయము దాదాపు ఫస్ట్ చాప్టరు ఉపోద్ఘాతం లాంటిది. రెండవది ఏమిటి, తృతీయాధ్యాయం నుంచి చెప్పినటువంటి జ్ఞానం అంతా కూడా రహస్య జ్ఞానమే. ఏది మరి ఆత్మ గురించి కానీ కర్మయోగం గురించి కానీ ఇవన్నీ. సో ఇక 7, 8 అధ్యాయాల్లో చర్చించబడే విషయాలు ప్రత్యేకంగా భక్తియుక్త సేవకు సంబంధించినవై ఉన్నవి. కృష్ణ భక్తి భావనయందు వికాసమును కూర్చునవైనందున అవి గుహ్యతరమై ఉన్నవి అని చెప్పి చెప్తున్నారు. కానీ ఈ 9వ అధ్యాయంలో
వివరించబడిన విషయాలు ఇంకా గుహ్యతరం, శుద్ధ భక్తికి సంబంధించినవన్నమాట. ఈ 9th దాంట్లో మనము కొన్ని విషయాలు ఇంతకుముందు వాటిల్లో చూసినవన్నీ కూడా మరి ఎన్నో రహస్యమైనవి చూసాం. ఆత్మజ్ఞానము, కర్మయోగము, ఇవన్నీ కూడా మంచి గుహ్యతమమైనవి అయినటువంటివి. అయితే ఈ కృష్ణ భక్తి భావంలో మనకు ఇంకా వికాసం కూర్చినందువల్ల అవన్నీ కూడా ఒక రకమైనటువంటి రహస్యమైన గుహ్యమైనవి. కానీ 9th చాప్టర్లో అవి స్పెసిఫిక్గా శుద్ధ భక్తికి సంబంధించిన విషయం కాబట్టి అది ఇంకా గుహ్యతమము. రాజవిద్య రాజగుహ్యం అంటే సీక్రెట్స్లో కల్లా పెద్ద రహస్యం అని చెప్తున్నారు. సో భగవంతుడు అలాంటి గుహ్యతమ జ్ఞానంలో స్థితిని పొందినవాడు కాబట్టి ఆయన సహజంగానే దివ్యుడు, ఆయనకి నాలెడ్జ్ అంతా ఉన్నది కాబట్టి ఆయనకి ఏమి భౌతిక క్లేశాలు ఇవన్నీ ఏమి కూడా భగవంతుడికి ఉండవు. ఆయన ఏమి త్రిగుణాలకు అతీతుడు కాబట్టి ఆయన విషయాన్ని ఇక్కడ అర్జునుడికి చెప్తున్నాడు అనమాట. సో భగవద్గీత 9th 10th చాప్టర్స్లో కూడా భక్తిలో ఉన్నటువంటి నియుక్తుడై ఉన్నవాడు ముక్త పురుషుడు అని చెప్పారు అని చెప్తున్నారు. కాబట్టి హృదయపూర్వకంగా భగవంతుణ్ణి సేవ చేయాలనుకునే వాళ్ళు భౌతిక స్థితిలో ఉన్నప్పటికీ కూడా వాళ్ళు ముక్తులుగానే భావింపబడాలి. భగవత్ సేవ అందరిలో భగవంతుణ్ణి చూడగలగటం భాగవతం యొక్క ఫైనల్గా కూడా శ్రీకృష్ణుడు భాగవతంలో భాగవత ధర్మం అని 2 పాయింట్స్ చెప్తాడు. ఏది చేసినా నా కోసం చేయి, అందరిలోనూ నన్ను చూడు అని. సింపుల్గా ఉన్నవి కానీ దాంట్లోనే పరమార్థం అంతా కూడా ఉన్నది. అదే భగవత్ సేవ. కాబట్టి 9వ అధ్యాయపు ఈ అందరిలో మనం భగవంతుడిని చూసినప్పుడు మనం ఎవరికి ఏది చేసినా అది భగవంతుడికే అనుకుంటూ చేసినప్పుడు అది నిజమైన భక్తి మార్గము, భగవత్ సేవ. సో 9వ అధ్యాయపు ఈ ప్రథమ శ్లోకంలో ఒక విశేషం ఉన్నది. ఇదం జ్ఞానం అనే పదానికి శ్రవణం, కీర్తనం, స్మరణం, సేవం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం ఈ 9 విధాలతో కూడిన భక్తి అది సూచిస్తోంది అని చెప్తున్నారు. ఎందుకు భక్తి సేవలో ఈ 9 అంశాలు నేర్చుకోవటం వల్ల మనిషి ఆధ్యాత్మిక అంటే భక్తి భావాన్ని పెంచుకోగలడు ఈ 9 మార్గాలు కూడా చేసినట్లయితే. అలాగే మనసులో ఉన్న కల్మషాన్ని కూడా మనము శుద్ధి చేసుకోవచ్చు, సంపూర్ణంగా భగవంతుణ్ణి అర్థం చేసుకోవచ్చు కల్మషం పోయినప్పుడు. వాస్తవానికి జీవుడు భౌతికం కాదు అన్న భావన పొందటం ఒక్కటే కాదు, అంటే నేను ఈ శరీరం కాదు అన్న దానికంటే ఇంకా కొంచెం అడ్వాన్స్డ్గా వెళ్ళాలి ఆత్మానుభవానికి. అది ప్రారంభం మాత్రమే. కాబట్టి మనం చేసే ఈ పనులన్నీ, దేహపరమైన పనులన్నీ కూడా దేహాత్మ భావన తొలగిన వాడికి ఆధ్యాత్మిక కర్మల నడుమ గల భేదమును చక్కగా గుర్తించవలెను. శ్రీకృష్ణ భగవానుడి యొక్క విభూతి పూర్ణశక్తి ఉన్నత న్యూన ప్రకృతులుగా తెలియబడు అతని వివిధ శక్తులు భౌతిక జగత్తు మొదలగునవి 7వ అధ్యాయంలో ఇదివరకే మనము చర్చించి ఉన్నాము. ఇప్పుడు ఈ 9వ అధ్యాయంలో ఆ భగవానుని వైభవాలు విశదీకరించనున్నాం. ఈ శ్లోకంలో అనసూయవే అనే పదం కూడా ఇంపార్టెంట్ పదం. అంటే భగవంతుడి మీద అసూయ అనేది లేకుండా, కాబట్టి కొంతమంది అంటే ఆ భావన ఉండకూడదు అని చెప్తున్నారు. భగవంతుణ్ణి పరమ పవిత్రుడిగా, దివ్య పురుషుడిగా, దేవదేవుడిగా మనం అర్థం చేసుకున్న వాళ్లకు ఈ గీత అధ్యాయాలు చాలా ఉపయోగపడతాయి. నెక్స్ట్ శ్లోక. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తమవ్యయం. సో ఇది ఎంతో గొప్ప విద్య, ఎంతో గొప్ప సీక్రెటివ్ విద్య. ఇది పవిత్రమైనది, ఉత్తమమైనది, ప్రత్యక్షావగమం ధర్మ్యం. ఇది ప్రత్యక్షంగానే తెలియబడేటటువంటి ధర్మము. మరి ఎంతో సుఖవంతమైనది, కర్తుం అవ్యయం కాబట్టి శాశ్వతమైనది అని చెప్తున్నారు. సో ఈ జ్ఞానం విద్యల్లోకెల్లా రాజు, సర్వరహస్యాలలోకి కూడా పరమరహస్యమైనది, పరమ పవిత్రమైన ఈ జ్ఞానము అనుభవపూర్వకంగా ఆత్మ యొక్క ప్రత్యక్ష జ్ఞానాన్ని కలుగచేయుటచే ధర్మం యొక్క పూర్ణత్వమై ఉన్నది. ఇది శాశ్వతమైనది మరియు ఆచరించుటకు అత్యంత సౌకర్యకరమైనది అని చెప్తున్నారు. సో మనం ఇది చూసాము. నెక్స్ట్ శ్లోకాలో
అశ్రద్ధధానా పురుషా ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. అశ్రద్ధదాన పురుష, ఈ జ్ఞానాన్ని ఎవరు పొందలేరు అన్నది ఇక్కడ చెప్తున్నారు. ఎవరు భక్తి మీద శ్రద్ధ లేని వాళ్ళు, అశ్రద్ధదాన పురుష, శ్రద్ధ లేని వాళ్ళు, ధర్మస్యాస్య పరంతప, ధర్మ విధానానికి కూడా వాళ్ళు, ఈ ధర్మం మీద ఎవరికైతే శ్రద్ధ లేదో వాళ్ళు నన్ను అప్రాప్యమాం, నన్ను ప్రాప్తించుకోలేరు, అంటే నన్ను పొందలేరు. నివర్తంతే, తిరిగి వస్తారు ఎక్కడికి? మృత్యు సంసార వర్త్మని, ఈ మృత్యు సంసార మార్గానికి మళ్ళీ జనన మరణ చక్రంలోకి తిరిగి వస్తారు అని చెప్తున్నారు. సో భగవంతుణ్ణి మనం తెలుసుకోలేకపోతే, ఆత్మానుభూతిని పొందలేకపోతే మళ్ళీ మనకు మరి మోక్షం అనేది రాదు. కాబట్టి తిరిగి మళ్ళీ మృత్యు సంసార వర్త్మని, మృత్యు సంసారానికే తిరిగి వస్తాము అని చెప్తున్నారు. మయా తతమిదం సర్వం జగత్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం అవస్థితః. సో సమస్త జగత్తు కూడా మయా తతం ఇదం సర్వం, నా యొక్క ఈ సర్వం, ఈ జగత్తంతా, ఈ సర్వ జగత్తంతా కూడా అవ్యక్తమూర్తిగా నేను వ్యాపించి ఉన్నాను, అంటే కనిపించకుండా నేను ఈ జగత్తంతా కూడా ఆవరించి ఉన్నాను. సమస్త జగత్తు అవ్యక్త రూపంలో నా చేత ఆవరించబడి ఉన్నది. అవ్యక్త రూపం అంటే కనిపించని రూపంలో అని, కనిపించకుండా. మత్స్థాని సర్వభూతాన్ని, నేను అన్ని జీవరాశులలో, భూతాలు అంటే జీవరాశులు, భూతాలు కాదు జీవరాశులు అని చెప్పుకున్నాం. సర్వభూతాన్ని, అన్ని జీవరాశులలో నేను ఉన్నాను. మత్స్థాని, నేను స్థాపింపబడి ఉన్నాను. నచాహం తేష్ అవస్థితః, నేను అందరిలోనూ ఉన్నాను, కానీ నేను వాళ్ళల్లో లేను అని అంటున్నారు. అంటే దాని అర్థం ఏమిటి అంటే, భగవంతుడు మనలో ఉన్నాడు, మరి లేనంటున్నాడేమిటి అని మనకు డౌట్ వస్తుంది. నేను అందరిలో ఉన్నాను కానీ నేను వాళ్ళ యందు లేను అంటే, భగవంతుడిలో ఈ సత్వరజస్తమో గుణాలు ఈ ప్రపంచమంతా ఆవహించి ఉన్నాయి కాబట్టి ఈ గుణాలన్నిటికీ నేను అతీతుడను. నేను అందరిలో ఉన్నాను కానీ ఈ గుణాలకు నేను అతీతుడను అని చెప్పి ఈ మాటకు అర్థం అన్నమాట. అంటే నేను ఇంద్రియాలకు, ఇప్పుడు మనందరం ఇంద్రియ ప్రలోభానికి గురవుతూ ఉంటాం. భగవంతుడు ఈ ఇంద్రియాలనే నియంత్రించేవాడు ఆయన. అందుకని ఆయన ఈ ఇంద్రియాలన్నిటికీ కూడా అతీతుడు అని చెప్పటం. అందరిలో నేనున్నా, నేను వాళ్ళల్లో లేను అంటే నేను ఈ ఇంద్రియాలకు అతీతుడను, ఈ సత్వరజస్తమో గుణాలకు నేనే నియంతను. కాబట్టి నేను వీటన్నిటికీ కూడా గుణరహితుడను, అతీతుడను. సో భగవంతుడు సర్వత్రా ఉన్నా కూడా ఇంద్రియాలచే అనుభూతుడు కాదు అని ఇక్కడ చెప్పబడింది. అవ్యక్తమూర్తిన అనే పదం ద్వారా ఇక్కడ మనకది తెలుస్తోంది. అంటే మనము అతన్ని చూడలేకపోయిన భగవంతుణ్ణి, సర్వము అతని యందే స్థితి కలిగి ఉన్నది. సో 7th చాప్టర్లో ఇంతకు ముందే మనం చదివాం, జగత్తంతా కూడా భగవంతుడి ఆధ్యాత్మిక శక్తి, భౌతిక శక్తి కలయిక చేత ఏర్పడింది. పరశక్తి, అపరశక్తి అని మనం చెప్పుకున్నాము. సో ఈ సూర్యకాంతి విశ్వమంతటను వ్యాపించి ఉన్నట్లుగా శ్రీకృష్ణుడి శక్తి సృష్టి అందంతా కూడా వ్యాపించి సమస్తము ఆ శక్తి అందే స్థితిని కలిగి ఉన్నది అని చెప్తున్నారు. సో భగవంతుడు సర్వత్రా వ్యాపించి ఉండటం, తన వ్యక్తిగత రూపాన్ని కోల్పోవటం అని ఎవ్వరు కూడా భావించరాదు. అటువంటి వాదన ఖండించటం అంటే మనం అలా అనుకోకూడదు. అందరిలో భగవంతుడు ఉన్నాడు అన్నదానికి అది కాదు అర్థం అని చెప్తున్నారు. నచమత్స్థాని భూతాని పశ్యమే యోగమైశ్వరం భూతభృన్ను చ భూతస్థో మమాత్మా భూత భావన. సో అయినప్పటికీ కూడా సృష్టించబడిన సమస్తము నా యందు స్థితిని కలిగి ఉండదు. అచింత్యమైన నా యోగ వైభవాన్ని చూడు. నేను సర్వజీవులను పోషించేవాడిని మరియు సర్వత్రా నివసించేవాడిని అయినప్పటికీ సర్వసృష్టికి కారకుడనైనందున ఈ దృశ్యమాన జగత్తులో నేను భాగాన్ని కాదు అని చెప్తున్నారు. అంటే
సమస్తము తనలో ఉన్నది మత్స్థాని సర్వభూతాన్ని అంతా కూడా నాలోనే ఉన్నది అని శ్రీకృష్ణ భగవానుడు అన్నారు. దాన్ని వేరుగా అర్థం చేసుకోవద్దు. వాస్తవానికి విశ్వం యొక్క భరణ పోషణలు ప్రత్యక్షంగా భగవానుడికి ఎట్టి సంబంధము లేదు. కొన్నిసార్లు అట్లాస్ తన భుజాలపై భూగోళాన్ని మోస్తూ అట్లా కార్యాల్లో అలసినట్టు మనం చిత్రాల్లో చూస్తూ ఉంటాం. ఇదే భావన శ్రీకృష్ణుడు విశ్వాన్ని భరించున్నాడు అనే విషయాన్ని మనం అనుకోకూడదు అని చెప్తున్నారు. సో ఎందుకంటే సర్వము తన యందే సర్వము స్థితిని కలిగి ఉన్న తాను మాత్రం వాటికి పరుడై అని భగవంతుడు ఇక్కడ మనకి చెప్తున్నారు. అన్నీ నాలో ఉన్నా నేను మాత్రం వాటిలో లేను అన్నమాట చెప్తున్నారు. సో ఈ గ్రహమండలం అంతరిక్షంలో నిలిచి ఉంది, స్పేస్లో ఈ ప్లానెట్స్ అన్నీ ఉన్నాయి. అయితే ఆ అంతరిక్షము భగవంతుడి శక్తి అయినా అతడు అంతరిక్షానికి భిన్నుడు. అంటే అందులో అతడు భిన్నముగా స్థితుడై ఉన్నాడు. భగవంతుడు ఆయన వేరే ఉన్నారు, ఎందుకంటే ఆయనకి ఇంకా ఎన్నో ఉన్నాయి స్థితులు, ఇది ఒక్కటే కాదు ఆయన స్థితి. అది ఇక్కడ మనం అర్థం చేసుకోవాల్సింది. కాబట్టి జీవులందరూ నా అచింత్య శక్తి యందు నిలిచి ఉన్నా కూడా నేను వాటికి పరుడనై ఉన్నాను అని భగవంతుడు పలికారు. ఇది శ్రీకృష్ణుని అచింత్యమైన యోగ వైభవము అని చెప్తున్నారు. అంటే ఇదే కాదు, ఇంకా భగవత్ శక్తి ఇంకా ఎంతో ఉన్నది. మనం చూసే ఈ విశ్వం అంతా ఆయన శక్తి ఒక్కటే కాదు, ఇది ఒక్కటే ఆయన శక్తి కాదు. తన శక్తి ప్రదర్శనం చేయొచ్చు. భగవంతుడు ఊహాతీతమైన అద్భుత లీలలను కావిస్తున్నారని వేదాల్లో మనకు చెప్పారు. ఏమని? యుజ్యతేనేన దుర్ఘటేషు కార్యేషు, అంటే ఎన్నో గొప్ప కార్యాలు అద్భుత లీలలు చేస్తున్నారు అని. శ్రీకృష్ణ భగవానుడు ఆయనకు మరి వివిధ శక్తులు భగవంతుడికి ఉన్నాయి కాబట్టి ఆయన సంకల్పమే వాస్తవము అనేటటువంటి భావనలోనే మనము అర్థం చేసుకోవాలి భగవంతుడిని. యథాకాశస్థితో నిత్యం వాయుః సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మత్స్థానీత్యుపధారయ. సర్వత్రా వీచినట్టు ప్రచండ వాయువుకు సదా ఆకాశం నందే స్థితిని కలిగి ఉన్నట్లు సృజింపబడిన సమస్త జీవులు నాయందు స్థితిని కలిగి ఉన్నవని గ్రహించుము. సో ఇప్పుడు మొత్తం ప్రచండ వాయువు వీస్తున్నా కూడా ఎంత బలమైన గాలి అయినా ఉండవలసింది ఆ స్పేస్లోనేగా, ఆకాశంలోనే కదా. అలాగే ఎంత సమస్త జీవులు ఎంతమంది ఎన్ని రకాలు ఉన్నా సరే అన్నీ కూడా భగవంతుల్లోనే స్థితులై ఉన్నాయని గ్రహించండి అని చెప్తున్నారు. కాబట్టి ఈ విశ్వము భగవంతుడిపై ఆధారపడి ఉన్నది అన్నది తెలుసుకోవటం మనకి మామూలు వాళ్ళకి ఊహాతీతమైన విషయం అన్నమాట. మన అవగాహనకు మనకు అర్థం కావటానికి ఇది ఒక ఎగ్జాంపుల్ చెప్పారనమాట భగవంతుడు. ఈ గాలి ఇంత గొప్పది, ఆకాశమున వాయువే అతి గొప్పది, కానీ దాని యొక్క చలనం కూడా ప్రభావితం చేయగలదు. ఆ విధంగా వాయువు ఎంత గొప్పదైనా సరే అది ఆకాశంలోనే స్థితిని కలిగి ఉంటుంది. అలాగే మనందరం కూడా ఎన్ని రకాలుగా ఎలా ఉన్నా ఎంతమంది ఉన్నా అందరం కూడా భగవంతుల్లోనే స్థితులమై ఉంటాము. సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామకాం కల్పక్షయే పునస్తాని కల్పాదౌ విసృజామ్యహం. సర్వభూతాని అన్ని జీవరాశులు కూడా కౌంతేయ ప్రకృతిని యాంతి మామికం ప్రవేశిస్తూ ఉంటాయి నా యొక్క దీనివల్ల. కాబట్టి కల్పారంభంలో అంటే ఒక కల్పం అంటే ఏమిటి? ఈ 4 కొన్ని ఈ మన్వంతరాలు కొన్ని కలిపితే ఒక కల్పం అంటారు. సృష్టి అంటే బ్రహ్మ యొక్క ఒక రోజు అన్నమాట కల్పం అంటే. సో కల్పం ఆ బిగినింగ్లో సృష్టిస్తాను నేను అని చెప్తున్నారు. సో కల్పాంతంలో సమస్త భౌతిక సృష్టిలు నా ప్రకృతిలో ప్రవేశిస్తాయి.
తదుపరి కల్పారంభంలో నేనే నా శక్తితో వాటిని సృజిస్తాను. అంటే అర్థం ఏమిటి? కల్పం ఎండ్ అయిపోయినప్పుడు అన్నీ కూడా విలీనమైపోతాయి, అన్నీ భగవంతుల్లో కలిసిపోతాయి. మళ్ళీ కల్పం ఆరంభమైనప్పుడు నా శక్తితో మళ్ళీ వాటన్నిటిని కూడా సృష్టిస్తాను అని చెప్తున్నారు. సో ఇక్కడ కల్పం అంటే బ్రహ్మదేవుడి నిర్యాణం పిదప అని అర్థం అనమాట. అంటే బ్రహ్మ యొక్క జీవితకాలం. సో 100 సంవత్సరాలు బ్రహ్మదేవుడు ఉంటారు. అయితే మన 100 సంవత్సరాలు కాదు, ఆయన ఒక పగలు ఇన్ని లక్షల ఇన్ని సంవత్సరాలు అనమాట. అంటే ఎన్ని సంవత్సరాలు? 43,000 లక్షల సంవత్సరాలు అనమాట. అది బ్రహ్మకు ఒక పగలు, మళ్ళీ అన్నే సంవత్సరాలు ఒక రాత్రి. కాబట్టి అది బ్రహ్మదేవుడి జీవితంలో ఒక్కరోజు. సో ఆయన అలాంటి మాసాలు, అట్టి పగలు రాత్రి సమయాలు 30 ఉండగా అతని సంవత్సర కాలం 12 అట్టి మాసాలను కలిగి ఉండును. మళ్ళీ ఆయనకు కూడా మనలాగే ఇన్ని సంవత్సరాలతో 12 నెలలు ఉంటాయన్నమాట. సో ఒక్కొక్క రోజు ఇంత పెద్ద రోజుతో ఆయనకు ఇలాంటివి ఉంటాయి. సో అటువంటి 100 సంవత్సరాలు గడిచిన తర్వాత అప్పుడు బ్రహ్మదేవుడు తను చాలించినప్పుడు ప్రళయం సంభవిస్తుంది అని చెప్తున్నారు. హరే కృష్ణ. ఒక్క నిమిషం క్షమించండి. సో ఈ భౌతిక సృష్టి స్థితి లయాలు సంపూర్ణంగా భగవంతుడి యొక్క దీని మీద ఆధారపడి ఉన్నాయి. ఒక కల్పం అంటే బ్రహ్మదేవుడు పుట్టినప్పుడు అన్నీ కూడా సృష్టించి మళ్ళీ ఆయనకు 100 సంవత్సరాలు, అంటే మన 100 సంవత్సరాలు కాదు, ఆయన ఒక్కరోజు, ఆయన ఒక పగలు 43,000 లక్షల సంవత్సరాలు ఒక పగలు. మళ్ళీ ఇంకొక 43,000 లక్షల సంవత్సరాలు చేస్తే ఆయనకు ఒక రాత్రి. సో మొత్తం 86,000 లక్షల సంవత్సరాలు అయితే బ్రహ్మదేవుడికి ఒక్కరోజు. సో అలాంటి రోజులు 365 అయితే అప్పుడు ఆయనకు ఒక సంవత్సరం అవుతుంది. అలాంటి సంవత్సరాలు ఒక 100 అయితే ఆయనకు 100 సంవత్సరాలు అవుతాయి. సో అలాంటి రోజులతో ఆయన 100 సంవత్సరాలు గడిపిన తర్వాత ఆయనకు అది బ్రహ్మదేవుడి యొక్క జీవిత పరిమితి. సో మళ్ళీ భగవంతుడు అంతా కూడా ఆ టైంలో లయం చేసి మళ్ళీ విశ్వానికి సృష్టి అవసరమైనప్పుడు ఆ భగవంతుడి సంకల్పంతో మళ్ళీ ప్రకటితమవుతుంది అని చెప్తున్నారన్నమాట ఇక్కడ. కనుక కాబట్టే బహుశ్యాం, నేను ఒక్కడినే అయినా బహురూపాలు దాలుస్తాను అని ఇక్కడ చెప్పారు అని చెప్తున్నారు. చాందోగ్యోపనిషత్తు మంత్రం శ్రీ భగవానుడు ఆ రీతి భౌతిక శక్తి అందు వ్యాపించినప్పుడు సమస్త విశ్వము తిరిగి ప్రకటితం అవుతుంది అని చెప్తున్నారు. ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్నం అవశం ప్రకృతేర్వశాత్. సో సమస్త విశ్వం కూడా నా అధీనంలో, ప్రకృతిం స్వామవష్టభ్య అంటే నాలో ప్రవేశించి ప్రకృతి, విసృజామి నేను సృష్టిస్తాను, పునః పునః మళ్ళీ మళ్ళీ, భూతగ్రామం అంటే సర్వ సృష్టులను, ఇమం ఈ కృత్స్నం మొత్తం, అవశం అప్రయత్నంగానే, ప్రకృతి యొక్క వశం వలన. అంటే దీని అన్నీ కూడా కలిపితే అర్థం ఏమిటంటే సమస్త విశ్వము నా అధీనంలోనే ఉన్నది. ప్రకృతిం స్వామవష్టభ్య, అది నా సంకల్పం చేతనే అప్రయత్నంగా మళ్ళీ మళ్ళీ సృష్టింపబడుతూ ఉంటుంది అని చెప్తున్నారు. సో నా సంకల్పం చేతనే మళ్ళీ లయం కూడా పొందుతూ ఉంటుంది. సో ఈ విశ్వమంతా భగవంతుడు ఈ రకంగా సృష్టిస్తూ మళ్ళీ కొన్ని సంవత్సరాలకు లయం చేస్తూ ఉంటారు. కాబట్టి ఇంతకు పూర్వమే చాలాసార్లు వివరింపబడినట్లు ఈ భౌతిక జగత్తు భగవంతుడి న్యూన శక్తి యొక్క వ్యక్తీకరణ అయి ఉన్నది. సో ఈ భౌతిక శక్తి మహత్తత్వంగా ఇది రూపొందగా భగవానుడు తన పురుషావతారమైన మహావిష్ణువుగా దానిలో ప్రవేశిస్తారు అని చెప్తున్నారనమాట. సో ఇది ఎవరు చదువుతారు? ఇది ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. ఓకే, హరే కృష్ణ. తేజస్వి మాతాజీ చదవండి. హరే కృష్ణ మాతాజీ.
హరే కృష్ణ మాతాజీ చదవండి. ఇక్కడి ఇంతకు నుంచి పూ- చదవండి. చదవండి అక్కడి నుంచి. ఇంతకు పూర్వమే. ఓకే. ఇంతకు పూర్వమే పలుమార్లు వివరింపబడినట్లు భౌతిక జగత్తు శ్రీకృష్ణ భగవానుని న్యూన్య శక్తి యొక్క వ్యక్తీకరణమై ఉన్నది. సృష్టి సమయమున భౌతిక శక్తి మహాతత్వముగా రూపొందిన భగవానుడు తన తొలి పురుషావతారమైన మహావిష్ణువుగా దాని యందు ప్రవేశించును. అతడు కారణ సముద్రములో శయనించి తన శ్వాస ద్వారా అసంఖ్యముగా బ్రహ్మాండమును సృష్టించగా దేవదేవుడు వాని యందు ద్వితీయ పురుషావతారమైన గర్భోదక సాయి విష్ణువు రూపమున ప్రవేశించును. ప్రతి విశ్వము ఈ విధముగానే సృజింపబడినది. పిమ్మట భగవానుడు క్షీరోదక సాయి విష్ణువు రూపమున ఆ బ్రహ్మాండముల అందలి కణకణములో సహా స్వరమునందు ప్రవేశించును. ఈ విధముగా శ్రీకృష్ణ భగవానుడు సమస్తమునందును ప్రవేశించుననేది విషయమే ఇచ్చట వివరింపబడినది. ఇక జీవుల ఇక జీవుల ఇక జీవులకు సంబంధించిన వరకు వారందరూ భౌతిక ప్రకృతి గర్భము నందునించబడగా వారి వారి కర్మఫలములను అనుసరించి వివిధ స్థానములను పొందుదురు. ఆ విధముగా భౌతిక జగత్తు యొక్క కలాపములు ప్రారంభమగును. అనగా సృష్టి ఆరంభమైన క్షణము నుండియే వివిధ జీవుల కార్యకలాపములు ఆరంభమై ఉన్నవి. కాలక్రమమున వృద్ధి నొందుట లేదా పరిణామమును చెందునట్టి జరుగక జగము యొక్క సృష్టితో పాటుగానే వివిధ జీవులు సృష్టింపబడిరి. అనగా మనుష్యులు, జంతువులు, మృగములు, పక్షులు మొదలగున అన్నివు ఏకకాలమున సృష్టింపబడినవే. గడిచిన కల్పాంతమున జీవులు ఏ కోరికలను కలిగి ఉందురో తద్రీతిగా వారు తిరిగి సృష్టింపబడుటచే అందులకు కారణము. ఈ విధమున జీవులు చేయవలసినది ఏదియూ లేదని అవసం అను పదము ద్వారా సూచింపబడినది. అనగా గడిచిన కల్పమునందలి గడిచిన జన్మము యొక్క స్వభావమును అనుసరించి జీవుడు తిరిగి సృష్టింపబడును. ఇది అంతయు భగవత్ సంకల్పము చేతనే జరుగుచుండును. ఇదియే శ్రీకృష్ణ భగవానుడి దివ్యమైన అచింత్య శక్తి. ఈ విధముగా వివిధ జీవులు సృష్టించిన పిమ్మట అతడు వారితో సంబంధమును కలిగి ఉండడు. వివిధ జీవుల కోరికలు పూర్ణము చేయుటకే జగత్ సృష్టింపబడి ఉన్నందున భగవానుడు దానితో సంబంధము పెట్టుకొనడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ మనం ఈ మీరంతా కూడా గోలోక చాట్ చూసే ఉంటారు. చూడని వాళ్ళు ఎవరైనా ఉన్నారా? గోలోక చాట్ 18 days క్లాస్ తీసుకున్నప్పుడు మీరు గోలోక చాట్ ఎవరైనా చూడని వాళ్ళు ఉంటే హ్యాండ్ రేస్ చేస్తారా? యూజువల్గా 18 days క్లాస్లో చూసే ఉంటారు అందరూ గోలోక చాట్. అలా చూడని వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి, ఒకసారి చూపిస్తాను. ఈ గోలోక చాట్లో మనం ఏం చూస్తాము అంటే భగవంతుడు పైన గోలోకము, ఆ తర్వాత ఆయన యొక్క అవతారమైన కారణోదక సాయి విష్ణువు, అది ఆ తర్వాత ఆయన యొక్క విస్తరణ అయిన గర్భోదక సాయి విష్ణువు నుంచి ఏ రకంగా మన భౌతిక ప్రపంచం అంతా కూడా వచ్చినది. ఈ 14 లోకాలు, ఏది పైనున్నది బ్రహ్మలోకం, కింద ఉన్నది అతల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు కింద ఉన్నాయని, ఇవన్నీ కూడా మనం ఆ గోలోక చాట్లో చూస్తాము. ఈ గర్భోదక సాయి యొక్క నాభి నుంచి 14 లోకాలు ఫామ్ అయిన తర్వాత ఈ 14 లోకాలు ఉన్నది ఈ భౌతిక జగము. ఈ జగంలో మళ్ళీ క్షీరోదక సాయి విష్ణువుగా శ్వేతదీపంలో పాల సముద్రంలో లక్ష్మీదేవితో సహా ఆయన ఆ క్షీరోదక సాయి రూపంలో ఉంటారని, ఆ క్షీరోదక సాయియే ఈ భౌతిక ప్రపంచంలో ఉన్న అన్ని జీవరాశుల్లోనూ ఆయన యొక్క అందరిలో పరమాత్మ ఉన్నారని మనం చెప్పుకుంటున్నాం కదా. ఆ క్షీరోదక సాయి, పాల సముద్రంలో ఉన్న క్షీరోదక సాయి ఆయన అందరిలోనూ ఉంటారు అని మనం చూస్తాం. సో ఈ 3 రకాల విస్తరణలు ఉన్నాయి భగవంతుడివి. మొట్టమొదటి కారణోదక సాయి, తర్వాత గర్భోదక సాయి, తర్వాత క్షీరోదక సాయి. అది ఇక్కడ ఈ ఫస్ట్ పారాగ్రాఫ్ అది ఇంపార్టెంట్, మనకి చెప్తోంది ఆ విషయం అంతా. ఈ సృష్టి జరిగినప్పుడు ఈ భౌతిక శక్తి అంతా కూడా మహత్తత్వంగా రూపొందుతుంది. ఆయన యొక్క భగవంతుడి యొక్క భౌతిక శక్తి. సో భగవంతుడేమో ఒక ఫస్ట్ పురుషావతారమైన మహావిష్ణువుగా దానిలో ప్రవేశిస్తారు. ఆ భౌతిక శక్తిలో ఆయన పురుషుడుగా ప్రవేశిస్తారు. అప్పుడు
కారణ సముద్రంలో ఆయన శయనించి తన శ్వాస ద్వారా అసంఖ్యాకంగా బ్రహ్మాండాలను సృష్టిస్తారు. ఆయన కారణ సముద్రం అన్నమాట. అందులో ప్రవేశించి ఆయన ఊపిరి తీసుకున్నప్పుడల్లా వదిలినప్పుడల్లా ఈ బ్రహ్మాండాలన్నీ కూడా సృష్టింపబడ్డాయి. సో భగవంతుడు వాని యందు అప్పుడు దేవదేవుడు ద్వితీయ పురుషావతారమైనటువంటి గర్భోదక సాయి విష్ణు రూపంలో వాటన్నిటిలో ఆయన ప్రవేశిస్తారు అని చెప్తున్నారు. సో ప్రతి విశ్వము కూడా ఈ రకంగానే సృష్టించబడింది అని చెప్తున్నారు. ఆ తరువాత క్షీరోదక సాయి విష్ణు రూపంలో ఆ బ్రహ్మాండముల యందలి కణకణములతో సహా సర్వమునందును ప్రవేశించును అని చెప్తున్నారనమాట. సో ఆ బ్రహ్మాండాలన్నీ సృష్టిస్తే ఆ బ్రహ్మాండాల్లో గర్భోదక సాయి విష్ణువుగా ప్రవేశిస్తారు. ఈ గర్భోదక సాయి విష్ణు రూపం నుంచి ఈ తర్వాత మన యొక్క భౌతిక ప్రపంచం అంతా కూడా వస్తుంది. అక్కడ క్షీరోదక సాయి విష్ణు రూపంలో ఆ బ్రహ్మాండాల లోపల అందరిలోనూ ఆయన ప్రవేశిస్తారు అని చెప్తున్నారు. ఆ రకంగా కృష్ణుడు సమస్తమనందును ప్రవేశించిన విషయం ఇక్కడ వివరించబడింది అని చెప్తున్నారనమాట. సో వారందరూ ఇక జీవులు ఉన్నారంటే వాళ్ళంతా కూడా భౌతిక ప్రకృతి గర్భనందు ఉంచబడగా వారి వారి కర్మఫలాలను అనుసరించి వాళ్లకు వివిధ స్థానాలు వస్తాయి అని చెప్తున్నారు. భౌతిక జగత్తు యొక్క కలాపాలు ఈ రకంగా ప్రారంభమవుతుంది. అంటే సృష్టి ప్రారంభమైన క్షణం నుంచే వివిధ జీవుల కలాపాలు ఆరంభమై ఉన్నాయి. కాలక్రమేణా వృద్ధి చెందటం కానీ పరిణామం చెందటం కానీ జరగకుండా జగత్తు యొక్క సృష్టితో పాటుగానే జీవులన్నీ కూడా సృష్టింపబడ్డాయి. అంటే మనుష్యులు, జంతువులు, మృగాలు, పక్షులు అన్నీ కూడా ఒక్కసారే సృష్టింపబడ్డాయి అని చెప్తున్నారు. సో ఇంతకుముందు కల్పాంతంలో జీవులు ఏ కోరికలను కలిగి ఉన్నారో, అంటే ఇంతకుముందు మరి బ్రహ్మదేవుడు ఆయన జీవితంలో 100 సంవత్సరాలు ఉన్న తర్వాత ఇదంతా కూడా లయం అయిపోయింది కదా. ఆ టైంలో ఉన్న వాళ్ళు ఏ కోరికలతో ఉన్నారో అదే కోరికలతో తిరిగి వాళ్ళు సృష్టింపబడటమే అందుకు కారణం అని చెప్తున్నారు. ఈ విధంగా జీవులు చేయవలసింది ఏదీ లేదని అవశ్యం అనే పదం ద్వారా సూచింపబడినది. కాబట్టి గడిచిన కల్పంలో గడిచిన జన్మ యొక్క స్వభావాన్ని అనుసరించి జీవుడు మళ్ళీ సృష్టించబడతాడు. ఇదంతా కూడా భగవత్ సంకల్పం వల్లే జరుగుతుంది. ఇదే భగవంతుడి యొక్క దివ్యమైన అచింత్య శక్తి. ఈ విధంగా వివిధ జీవులను సృష్టించిన తర్వాత ఆయనకు ఎట్టి సంబంధము ఉండదు. అంటే సంబంధం ఉండదు అంటే ఆయన ఇంకా ఈ భౌతిక ప్రపంచానికి అతీతులు అని అర్థం. వాళ్ళ కోరిక పూర్ణం చేయటం కోసమే జగత్తు పడుతోంది కాబట్టి భగవానుడు దాంతో సంబంధం పెట్టుకోడు. అంటే ఆయన ఈ భౌతిక ప్రపంచానికి అతీతుడు. నచ మాం తాని కర్మాణి నిబధ్నంతి ధనంజయ ఉదాసీనవదాసీనం మస్తకం తేషు కర్మసు. సో ధనంజయ, ఈ కర్మంతా కూడా నన్ను బంధింపదు. నేను తటస్థుని వల్లే ఉండి ఈ భౌతిక కర్మలన్నీ కూడా సదా ఆసక్తి లేని వాడినై ఉంటాను. ఆసక్తి అనేది భగవంతుడికి లేదు. మనం ఉన్నామంటే ప్రతి దాని మీద మనకు రాగమో ద్వేషమో ప్రేమో ఏదో ఈ రాగద్వేషాలు ఉంటాయి ఏ పని చేసినా. అందుకే ఆ రాగద్వేషాలను వదులుకుని కర్మఫలాపేక్షను వదులుకుని భగవంతుడి కోసం చేస్తున్నాను అనే ఉద్దేశంతో చేస్తే మనకు ఏ బంధాలు అంటవు అని మనం కర్మయోగంలో చెప్పుకున్నది అందుకే. కాబట్టి ఈ కర్మ భగవంతుడు ఆ రకమైన మెంటాలిటీతో ఉంటారు ఆయన. ఎందుకు? ఆయన తటస్థుడిగా ఉంటూ ఈ భౌతిక కర్మలన్నీ చేస్తూ ఇది నా బాధ్యత అనుకుని చేస్తారు, కానీ ఆయన ఏ విషయంలో ఆయనకి ఆసక్తి అనేది లేదు. కాబట్టే ఈ కర్మలేమి కూడా నన్ను బంధింపవు అని చెప్తున్నారనమాట. భగవంతుడికి ఏ కర్మ లేదని ఈ విషయంలో ఎవరు భావించకూడదు. హరే కృష్ణ ఎవరైనా చదివే వాళ్ళు ఉంటే దయచేసి హ్యాండ్స్ రైజ్ చేసి ఉంచండి. ఒకరి తర్వాత ఒకరు మనం చదువుకోవచ్చు. అందరూ పార్టిసిపేట్ చేయడానికి ట్రై చేయండి. హ్యాండ్ రైజ్ చేస్తే మీరు చదవచ్చు. సో చదవాలనుకున్న వాళ్ళంతా దయచేసి హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. మంజునాథ్ గారు మీరు చదవండి. భగవాన్ స్టార్ట్ చేయండి. భగవానునకు ఎట్టి కర్మము లేదని ఈ విషయమున ఎవరూ భావింపరాదు. ఆధ్యాత్మిక జగత్తులో అతడు సదా దివ్య కర్మల యందు నిమగ్నుడై యుండును. కనుకనే శ్రీకృష్ణ భగవానుడు సదా సచ్చిదానంద పూర్ణములైన కర్మలలో నిమగ్నుడై ఉండుననియు
భౌతిక కర్మలతో అతనికి ఎట్టి సంబంధము లేదనియు బ్రహ్మ సంహిత యందు తెలుపబడినది. మతజీ శ్లోకం కూడా చదవాలా మతజీ? ఆత్మారామస్య తస్యాస్తి ప్రకృత్యాన సమాగమః. భౌతిక కర్మలన్నీయును అతని వివిధ శక్తులచే నిర్వహింపబడును. అతడు మాత్రము సృష్టింపబడిన జగత్తు యొక్క భౌతిక కర్మల ఎడ సదా తటస్థుడై ఉండును. ఆ తటస్థత్వమే ఉదాసీనవత్ యను పదము ద్వారా ఇచ్చట తెలుపబడినది. అనగా భౌతిక కర్మల యందలి ప్రతి సూక్ష్మాంశము పైనను అదుపు కలిగి ఉన్నప్పటికీ అతడు తటస్థుని వలె వర్తించుచుండును. న్యాయస్థానమున కూర్చుండు న్యాయాధికారి ఉదాహరణను ఇచ్చట వసగవచ్చును. అతడిని ఆజ్ఞచే కొందరికి మరణ శిక్ష, ఇంకొందరికి కారాగార వాసము వంటివి జరుగుచున్నను అతడు మాత్రము అచ్చట జరుగు లాభ నష్టములతో సంబంధము లేక తటస్థుడై ఉండును. అదేవిధంగా జగము యొక్క ప్రతికార్యమందును తన ప్రేమే ఉన్నప్పటికీ భగవానుడు సదా తటస్థుడై ఉండును. కనుకనే వేదాంత సూత్రము వైషమ్య నీకు చదవకపోతే దట్స్ పర్వాలేదు ప్రభుజీ. వైషమ్య నైర్మృణ్యేన ఓకే మాతాజీ మృణ్యేన అని ప్రవచించినది. అనగా శ్రీకృష్ణ భగవానుడు భౌతిక జగత్తు ద్వంద్వములతో సంబంధము లేక వాటికి పరుడయ్యుండును. అలాగుననే జగత్తు యొక్క సృష్టి లయములతో కూడా అతనికి సంబంధము లేదు. అనగా జీవులు తమ పూర్వకర్మలను అనుసరించి పలు విధములైన జన్మలను పొందుచుండగా శ్రీకృష్ణ భగవానుడు వారితో ఎట్టి జోక్యమును కల్పించుకొనడు. హరికృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ఇది మనకు ఆన్సర్. చాలామంది మనం ఎప్పుడు ఏం అడుగుతూ ఉంటాము, భగవంతుడే అన్ని డిసైడ్ చేసేయచ్చు కదా, మనం మంచి మార్గంలోకి వెళ్ళేటట్టు, మనకు అందరికీ పుణ్యమే వచ్చేటట్లు, ఇలా కొన్ని ప్రశ్నలు మనకు వస్తూ ఉంటాయి. సో అన్నీ భగవంతుడే చేస్తే ఇంకా ఈ సృష్టికి అర్థమే ఉంది? ఈ సృష్టిలో కొన్ని రూల్స్ ఉన్నాయి. సృష్టి అంటే క్రియేషన్. ఇక అన్నీ భగవంతుడే చేస్తే ఇంకా క్రియేటివిటీ ఎక్కడుంది అక్కడ? భగవంతుడి క్రియేటివిటీ వీటన్నిటినీ సృష్టించి రకరకాల జంతువులు, ఈ ప్రపంచము ఇదంతా సృష్టించడంలో ఆయన క్రియేటివిటీ ఉన్నది. కానీ ఈ సృష్టించిన వాళ్ళందరూ కూడా ఒకే రకంగా ప్రవర్తిస్తూ ఉంటే ఇంకా అందులో క్రియేటివిటీ ఏముంది? ప్రతి ఒక్కళ్ళకి ఆలోచించుకునే శక్తి, బుద్ధి, మనస్సు అన్నీ ప్రసాదించారు. వాటిని సరి అయిన మార్గంలో ఉపయోగించుకోవాల్సిన బాధ్యత మన మీద పెట్టారు. మనకు ఆ స్వాతంత్రాన్ని ఇచ్చారు. ఆ స్వాతంత్రాన్ని ఉపయోగించుకుని మనం సరి అయిన మార్గంలో ఉండాలి. సో లేదంటే అందరూ రోబోట్స్ లాగా ఉంటూ ఉంటాం. ఇంకా అప్పుడు దాన్ని క్రియేటివ్ అని ఎలా అంటాము? సో ఇట్స్ నాట్ రియల్ క్రియేషన్. సో సృష్టి అంటే అన్నీ ప్రొవైడ్ చేసి మనం దానికి తగ్గట్టుగా మనం ఎలా నడుచుకుంటాం అన్నది అక్కడ క్రియేషన్ అన్న మాటకు అర్థము. కాబట్టి వాళ్ళు భగవంతుడు ఇవన్నీ ఇచ్చిన తర్వాత ఆయన ఈ భౌతిక జగత్తు ద్వంద్వాలతో ఆయనకు సంబంధం లేదు. ఆయన వీటికి అతీతుడు. కాబట్టి ఈ సృష్టి లయలు ఆయన చేస్తారు. మనుషులు ఇక వాళ్ళ పూర్వజన్మ పనులను, కర్మలను అనుసరించి వాళ్లకు రావాల్సిన జన్మలు వాళ్ళకు వస్తాయి. ఇక భగవంతుడు ఆ విషయంలో జోక్యం కలిగించుకోరు అని చెప్తున్నారు. ఇప్పుడు దానికి ఎగ్జాంపుల్ కూడా ఏమిచ్చారు? ఇప్పుడు న్యాయస్థానంలో ఒక జడ్జి ఉంటాడు. ఆయన కొంతమందికి మరి రకరకాల పనిష్మెంట్స్ ఇస్తూ ఉంటాడు వాళ్ళు చేసిన పనులను బట్టి. కాబట్టి కానీ ఆయనకు మాత్రం వాళ్ళ లాభ నష్టాలతో ఆయనకేమీ సంబంధం లేదు. కొంతమంది గెలుస్తారు, కొందరు ఓడిపోతారు. గెలిచిన వాళ్ళకి ఏదైనా వస్తుంది, ఓడిపోయిన వాళ్ళకి పనిష్మెంట్ వస్తుంది. ఏదైనా జడ్జికి సంబంధం లేదు. రూల్స్ వరకు ఉంటాయి. వాళ్ళు చేసిన పనులను బట్టి వాళ్ళకి ఆ శిక్ష వస్తుంది. అదేవిధంగా భగవంతుడు కూడా అంతేను అని చెప్తున్నారనమాట. సో ఆయన సచ్చితానంద పూర్ణములైన కర్మలలో నిమగ్నుడై ఉంటాడు భగవంతుడు. భౌతిక కర్మలతో ఆయనకి ఎట్టి సంబంధము లేదని బ్రహ్మ సంహితంలో కూడా చెప్పారు అని చెప్తున్నారు. ఆత్మారామస్య తస్యాస్తి ప్రకృత్యా నా సమాగమ. ప్రకృతి భౌతిక కర్మలు అన్నీ కూడా ఆయన వివిధ శక్తులతోనే
నిర్వహించబడుతూ ఉంటాయి. ఆయన మాత్రం సృష్టించబడిన జగత్తులోని ఉన్నటువంటి ఈ కర్మలయడ సదా తటస్థుడై ఉంటాడు. ఆ తటస్థాన్నే ఉదాసీనవత్ అనే పదం ద్వారా మనకు చెప్పారు అని చెప్తున్నారు. నెక్స్ట్ శ్లోక. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానీన కౌంతేయ జగద్వి పరివర్తతే. మయాధ్యక్షేణ ప్రకృతి, నా అధ్యక్షతలో ఈ ప్రకృతి సూయతే సచరాచరం అంటే సృష్టిస్తాను మొత్తం స్థావర జంగమాలన్నీ. చరాచరం అంటే కదిలేవి కదలనివి, స్థావరాలంటే కదలనివి, జంగమలంటే కదిలేవి. సో నా అధ్యక్షతలో ఈ కదిలేవి కదలనివి మొత్తం ఈ ప్రపంచంలో ఉన్నవన్నీ నేను సృష్టిస్తాను. హేతునానేన కౌంతేయ, ఆ కారణం చేత కౌంతేయ జగద్వి పరివర్తతే, జగత్తంతా కూడా పనిచేస్తుంది అంటే నేను సృష్టించబట్టి. సరే, నా శక్తులలో ఒకటైన ఈ భౌతిక ప్రకృతి నా అధ్యక్షతలో వర్తిస్తూ స్థావర జంగమాలన్నింటినీ కూడా సృష్టిస్తుంది. సో భగవంతుని యొక్క బహిశక్తియే ఈ భౌతిక ప్రకృతి. ఆ భౌతిక ప్రకృతి అధ్యక్షతలో ఈ స్థావర జంగమాలన్నీ అంటే కదిలేవి కదలనివి అన్నీ కూడా సృష్టించబడుతున్నాయి. ఈ రూల్ని అనుసరించి, ఈ నియమాన్ని అనుసరించి ఈ జగత్తు మరలా సృష్టింపబడుతూ లయం చెందుతోంది. ఇది ఆయన భౌతిక ప్రపంచపు రూల్ అన్నమాట. ఇలా సృష్టించటం మళ్ళీ విలీనం చేయటము అని చెప్తున్నారు ఈ నియమాన్ని అనుసరించి. సో భౌతిక జగత్తు కర్మలకు దూరంగా ఉన్నప్పటికీ, హరే కృష్ణ, ఇది లక్ష్మీ మాతాజీ, హరే కృష్ణ, ఇది చదవండి, చదువుతారా ఇక్కడి నుంచి? ఎక్కడి నుంచి చదవాలి మాతాజీ? భౌతిక జగత్తు కర్మలకు దూరంగా ఉన్నప్పటికీ అని ఉంది కదా, అక్కడ. అవును, థ్యాంక్స్ మాతాజీ. భౌతిక జగత్తు కర్మలను దూరముగా ఉన్నప్పటికీ శ్రీకృష్ణ భగవానుడే సర్వమునకు పరమాధ్యక్షుడని ఇచ్చట స్పష్టంగా తెలుపబడినది. ఈ సృష్టి వెనుకనున్న దివ్య సంకల్పము మరియు పూర్వరంగము ఆ దేవదేవుడే కాని దాని నిర్వహణము మాత్రము భౌతిక ప్రకృతిచే కొనసాగింపబడుచుండును. వివిధ రూపములలో జాతులలోనున్న సర్వజీవులకు తాను తండ్రినని శ్రీకృష్ణ భగవానుడు భగవద్గీత యందే తెలిపి ఉన్నాడు. సంతానము కొరకై తండ్రి తల్లి యందు బీజ ప్రదానము చేయునట్లు భగవానుడు కేవలము తన చూపు ద్వారా జీవులకు ప్రకృతి గర్భములలో బీజ రూపమున ఉంచగా వారు తమ పూర్వ కోరికలు కర్మలను అనుసరించి వివిధ రూపములలో మరియు జాతులలో జన్మింతురు. జీవులందరూ శ్రీకృష్ణ భగవాని వీక్షణము చేతనే జన్మించినను తమ కర్మానుసారము మరియు కోరికలను అనుసరించి వివిధ దేహములను పొందవలసి వచ్చును. అనగా ఈ భగవానునికి భౌతిక సృష్టితో ఎట్టి ప్రత్యక్ష సంబంధము లేదు. కేవలం అతని వీక్షణము చేతనే ప్రభావితమై సమస్తము శీఘ్రమే సృష్టింపబడుచున్నది. ప్రకృతిపై భగవానుడు దృష్టి సాధించుచున్నందున సృష్టి విషయము అతడి కర్మను అనుసరించుచున్నాడన్న విషయము సందేహరహితమైనను భౌతిక జగత్తు వ్యక్తీకరణమునందు మాత్రమే అతనికి ప్రత్యక్ష సంబంధం ఉండదు. ఈ విషయమున స్మృతి ఒక చక్కని ఉపమానమును వసగుచున్నది. సువాసన కలిగి పుష్పము మనుజుని ముందున్నప్పుడు దాని సుగంధము అతని గ్రహణ శక్తిని చేరినను మనుజుని గ్రహణ శక్తి మరియు పుష్పమును ఒకదాని నుండి వేరొకటి విడివడియే ఉండును. భౌతిక జగత్తు మరియు భగవాని నడుమగల సంబంధము సైతము ఇట్టిదియే. వాస్తవమునకు భౌతిక జగత్తుతో ఎట్టి సంబంధము లేకున్నను అతడు తన వీక్షణముచే దానిని సృష్టించి నియమించును. సారాంశం ఏమనగా శ్రీకృష్ణ భగవానుని ఆదిక్షత లేనిదే ప్రకృతి ఏదియును చేయజాలదు.
అయినను ఆ దేవదేవుని సర్వ విధములైన భౌతిక కర్మల ఎడ అనాసక్తుడై ఉండును. మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదములు తండ్రి. సో ఇక్కడ ఏం చెప్తున్నారు, అన్ని భౌతిక జగత్తు భగవంతుడు కర్మలకు దూరంగా ఉన్నప్పటికీ కూడా భగవంతుడే సర్వానికి అధ్యక్షుడని ఇక్కడ స్పష్టంగా చెప్పారు. ఆయన భౌతిక జగత్తు కర్మలు ఆయనకు అంటవు, ఆయన వాటికి అతీతుడు అయినప్పటికీ అన్నిటికీ ఆయనే అధ్యక్షుడు. ఇక్కడ ఉన్న దివ్య సంకల్పము పూర్వరంగంలో ఆ భగవంతుడే, దాని నిర్వహణ మాత్రం భౌతిక ప్రకృతిచే జరుపుతూ, అంటే ఈ భౌతిక ప్రకృతి అంతా కూడా ఈ ఈ భగవంతుడి బహిశక్తి, ఆ శక్తి అంతా కూడా నడుపుతూ ఉంటుంది భగవంతుడి యొక్క అధ్యక్షతలో అని చెప్తున్నారనమాట. సో ఎన్నో రూపాలలో జాతులలో ఉన్న జీవాలన్నీ కూడా వాటన్నిటికీ నేనే తండ్రిని భగవద్గీతలో చెప్పారు భగవంతుడు ఆల్రెడీ. కాబట్టి తండ్రికి తల్లికి బీజ ప్రదానం ఎలా అయితే చేస్తారో భగవంతుడు కూడా తన చూపు ద్వారా జీవులను ప్రకృతి గర్భంలో బీజ రూపంలో ఉంచగా వారు వాళ్ళ పూర్వ కోరికలను కర్మలను అనుసరించి ఆ ప్రకారంగా వాళ్ళు వివిధ రూపాలను మళ్ళీ జన్మిస్తారు అని చెప్పి చెప్తున్నారనమాట. సో భగవంతుని వీక్షణ ఆయన చూపుతోనే మనందరం జన్మించాము, కానీ మన కర్మానుసారం మన కోరికలను అనుసరించి ఆ రకమైన దేహాన్ని మనం పొందుతాము అని చెప్తున్నారు. సో మన బీజం భగవంతుడిచ్చిన మనకు ఏ శరీరం మనకు వచ్చిందనేది మన యొక్క కర్మలను బట్టే వచ్చింది అని చెప్తున్నారనమాట. సో భగవంతుడికి భౌతిక సృష్టితో ప్రత్యక్ష సంబంధం ఏమీ కూడా లేదు. ఆయన చూపు చేత ప్రభావితమై సమస్తము సృష్టించబడుతోంది వెంటనే. అయితే ప్రకృతిపై భగవంతుడు ఆయన దృష్టి ఉన్నందువలన సృష్టి విషయంలో ఆయన కర్మను అనుసరిస్తున్నాడన్న విషయం సందేహం అనేది లేదు. కాబట్టి భౌతిక జగత్తు వ్యక్తీకరణందు మాత్రము ఆయనకి ప్రత్యక్ష సంబంధం లేకపోయినా ఆయన చూపుతోనే ఇదంతా కూడా ఫామ్ అవుతోంది అని చెప్తున్నారనమాట. ఈ విషయంలో స్మృతి అంటే మనం ఒక చక్కటి ఎగ్జాంపుల్ చెప్పొచ్చు. ఏమిటంటే ఒక మంచి వాసన ఉన్న పువ్వు ఉందనుకోండి, దాని యొక్క వాసన అతని ముక్కుకొచ్చినా కూడా మనుషుని యొక్క ఘ్రాణశక్తి మరియు పుష్పములు ఒకదాని నుంచి వేరొకటి విడిగానే ఉంటాయి. ఇప్పుడు పువ్వు ఉంది, పువ్వు వాసన మనకు వస్తోంది, కానీ మనం వేరు పువ్వు వేరు, వాసన అయితే మనకు తగులుతోంది. అలాగే ఈ భౌతిక జగత్తుకి భగవంతుడికి ఉన్న సంబంధం కూడా ఇలాంటిదే అని చెప్తున్నారు. అంటే ఏమిటి, భౌతిక జగత్తుతో ఏ సంబంధం, ఇప్పుడు పువ్వు మనము ఒకటి కాదు, పువ్వు వేరుగా ఉంది, మనం ఇక్కడ ఉన్నాము, అయినా కానీ పువ్వు వాసన మనకు వస్తుంది. అలాగే భగవంతుడు ఈ భౌతిక జగత్తుతో కాంటాక్ట్ లేదు అని చెప్తున్నారు, కానీ ఆయన చూపు వల్లనే ఆ సృష్టి అనేది ఫామ్ అవుతోంది అని చెప్తున్నారు. సో ఫైనల్గా దీని సారాంశం ఏమిటి అంటే, భగవంతుడు అధ్యక్షత లేనిదే ప్రకృతి కూడా ఏమీ చెయ్యలేదు. ఆయనను ఆ దేవదేవుడు సర్వ విధములైన భౌతిక కర్మలేయడ అనాసక్తుడై ఉన్నాడు. ఆయన అధ్యక్షతలో ఆవిడ ప్రకృతి అన్ని చేస్తోంది, కానీ ఆ దేవదేవుడు ఆయనకు భౌతిక కర్మల వేటి మీద కూడా ఆసక్తి లేదు అని చెప్తున్నారు. సో ఆయన యొక్క శక్తితో ప్రకృతి చేస్తోంది. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరః. సో ఈ మూఢులు నన్ను చూసి అవజానంతి మాం మూఢ, నన్ను అర్థం చేసుకోలేక మూఢులు ఏదో నేను ఈ మూఢులు మనుష్య రూపంలో నేను అవతరించితే నన్ను చూసి మూర్ఖులు అపహాస్యం చేస్తూ ఉంటారు, నవ్వుకుంటూ ఉంటారు. సమస్తానికి ప్రభువునైన నా దివ్యత్వాన్ని వాళ్ళు తెలుసుకోవటం లేదు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారనమాట. మానవ రూపంలో అవతరించినప్పటికీ సామాన్య మానవుడిని కాదన్న విషయం మనకి ఈ శ్లోకాల భాష్యం వల్ల స్పష్టంగా అర్థమైంది. వాస్తవానికి మరి సమస్త విశ్వము, సృష్టి, స్థితి, లయ ఇవన్నీ చేసే భగవంతుడి
సాధారణ మానవుడు కానే కాడు. అయినప్పటికీ చాలామంది మూదులు శ్రీకృష్ణుడు కేవలం శక్తివంతమైన మానవుడే కానీ అంతకు మించి ఏది కాదని భావిస్తూ ఉంటారు. కానీ బ్రహ్మ సంహితంలో నిర్ధారింపబడింది ఏమని? ఆదిదేవుడు మరియు దేవదేవుడు, ఈశ్వర పరమా కృష్ణ అని మొదలవుతుంది బ్రహ్మ సంహితంలో ప్రతి ఒక్క ఇది కూడా. హరే కృష్ణ. లక్ష్మీ మాతాజీ మీరు చదువుతారా? వాస్తవానికి నియమించిన హరే కృష్ణ. హరే కృష్ణ మాతాజీ, నాకు తెలియలేదు ఎక్కడి నుంచి అన్నది. ఒక్క నిమిషం ఉండండి మాతాజీ, చెప్తాను. సో ఇక్కడ భగవానుడు మనుష్య రూపంలో తెలిసింది మాతాజీ. ఒక్క నిమిషం మాతాజీ, ఇంకా అది కూడా కాదు, ఒక్క నిమిషం. ఓకే, భగవానుడు మనుష్య రూపమున అక్కడి నుంచి చదవండి మాతాజీ. అలాగే మాతాజీ, థ్యాంక్ యూ మాతాజీ. భగవానుడు మనుష్య రూపమున అవతరించుటకు గూర్చి సాకార నిరాకారవాదుల నడుమ పెక్కు వివాదములు గలవు. కానీ కృష్ణ వరజ్ఞానమును అవగాహన చేసుకొనుటయందు ప్రాణానిక శాస్త్రములైన భగవద్గీత, శ్రీమద్ భాగవతములను పరిశీలించిన శ్రీకృష్ణుడు దేవదేవుడని మనము సులభముగా అవగాహన చేసుకొనగలము. జగమునందు అతడు సామాన్య మానవుని వలె అవతరించినను వాస్తవమునకు అతడు సామాన్యుడు కాడు. శ్రీమద్ భాగవతము యొక్క ప్రథమ స్కందము ప్రథమాధ్యాయమున సౌనకుని అధ్యక్షణ గల ఋషులు కృష్ణుని కర్మలను గూర్చి ప్రశ్నించుచు ఇట్లు పలికిరి. కృతవాన్ కీల కర్మాణి సహరామేణ కేశవ అతిమర్త్వాని భగవాన్ గోడ కపట మానుష్య. శ్రీమద్ భాగవతం అతిమర్త్యాని భగవాన్ గోడ కవట మానుష. నాకు కొంచెం రాలేదు మాతాజీ. పర్వాలేదు, అంత కరెక్టే మాతాజీ, చదవండి. దేవదేవుడైన శ్రీకృష్ణుడు బలరాముని గూర్చి సామాన్య మానవుని వలె క్రీడించుచు ఆ కపట రూపమున మానవాతీత కర్మల నొనరించెను. భగవానుడు సామాన్య మానవునిగా అవతరించుట అనునది మూడిని నిక్కముగా మహమునకు గురి చేయును. శ్రీకృష్ణుడు ధరిత్రిపై నున్నప్పుడు వనరించినటువంటి అద్భుత కార్యములకు ఏ మానవుడును నిర్వహింపలేడు. తొలుత అతడు తన జనకులైన దేవకి వసుదేవులకు చతుర్భుజ రూపమున దర్శనమిచ్చి పెదపవారి ప్రార్థనలను అనుసరించి సామాన్య బాలునిగా మారెను. కనుకనే బభూవ ప్రాకృత శిష్య అని శ్రీ మహాభాగవతమున శిష్యు అని శ్రీమద్ భాగవతమున తెలుపబడినది. అనగా అతడు తల్లిదండ్రుల ప్రార్థనపై సామాన్య మానవ బాలునిగా మార్పు నొందెను. భగవానుడు ఆ రీతి మానవ రూపమును అవతరించుట అనున్నది అతని దివ్య దేహము యొక్క ఒకానొక లక్షణమని ఇచ్చట తెలపబడినది. శ్రీకృష్ణుని చతుర్భుజ రూపమున అర్జునుడు దర్శింపగోరినట్లు గీత యొక్క ఏకాదశాధ్యాయమున సైతము తెలపబడినది. తనైవ రూపేణ చతుర్భుజేన
చతుర్భుజేన ఆ చతుర్భుజ రూపమున చూపిన పిమ్మట అర్జునుడు తిరిగి కోరగా శ్రీకృష్ణుడు తన సహజ మానవ రూపమున చూపెను. మానుష్యం రూపం శ్రీకృష్ణ భగవానుని ఈ వివిధ లక్షణములు నిక్కమంగా సాధారణ మానవుని లక్షణములుగా కాజాలవు. హరే కృష్ణ మాతాజీ. ఇక్కడ ధన్యవాదాలు మాతాజీ. హరే ధన్యవాదాలు. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే సో కృష్ణ. అది వీటన్నిటి వల్ల మనకి ఇక్కడ మళ్ళీ చెప్తున్నారు, మనుషులు ఇలా వస్తే ఆయన యొక్క గొప్పతనం తెలుసుకోలేక మూఢులు నన్ను చూసి అపహాస్యం చేస్తూ ఉంటారు, నేను సర్వజగత్తుకు కూడా ప్రభువునన్నది తెలుసుకోలేక అని చెప్పి భగవంతుడు ఈ శ్లోకంలో చెప్తున్నారనమాట. సో అది మనం చూసాము. నెక్స్ట్ అది సో నెక్స్ట్ శ్లోక చూద్దాము. మానవులు అర్థం చేసుకోలేక మూఢులు అపహాస్యం చేస్తారు, సమస్త ప్రభువున అయిన నా దివ్యత్వాన్ని వాళ్ళు తెలుసుకోలేరు అని చెప్తున్నారు. సో నెక్స్ట్ శ్లోకాలో ఏం చెప్తున్నారంటే, మోఘాష మోఘ కర్మాణో మోఘ జ్ఞాన విచేతస రాక్షసీమాసురీం చైవ ప్రకృతి మోహినీం శ్రిత. సో ఈ రకంగా మోహపరవశులైన వారు దానవులు నాస్తిక భావాలచే విమోహితులవుతూ ఉంటారు. అట్టి భ్రాంతి స్థితిలో వారు ఈ ముక్తికి సంబంధించిన ఆశలు, కామ్యకర్మలు, జ్ఞాన సముపార్జన ఇవన్నీ కూడా వ్యర్థమైపోతాయి. ఆ భ్రాంతి వచ్చిన తర్వాత, అంటే ఇలా మోహపరవశులైన వాళ్ళు అంటే ఏమిటి, మోహపరవశం అంటే ఏమిటి, ఇలాంటి ఒక కామంతో, క్రోధంతో, ఈ గర్వంతో, ఈర్ష్యతో, అసూయతో ఇటువంటివన్నీ ఉన్నప్పటికీ అది జ్ఞానాన్ని కప్పివేస్తుంది, అందుకే దాన్ని మోహం అంటారనమాట. ఇలా మోహంలో ఉన్నవాళ్ళు దానవ నాస్తిక భావాలచే విమోహితులైపోతారు. అంటే రాక్షసులంటే ఏదో వికారంగా పెద్దగా భయంకరంగా ఉండేవాళ్లే కాదు, ఏదైనా ఆ భావాలు ఉంటే వాళ్ళే రాక్షసులు అని కూడా మనం అర్థం చేసుకోవచ్చు. సో వాళ్ళు ఈ రకమైన మోహపరవశంతో, ఈ రాక్షస నాస్తిక భావాలతో వాళ్ళు విమోహితులైపోతారు, ఇక వాళ్ళు కమ్మేస్తాయన్నమాట ఆ భావాలు వాళ్ళని. అలాంటి భ్రాంతిలో వారి ముక్తికి సంబంధించినటువంటి ఆశలు కానీ, కామ్యకర్మలు కానీ, వాళ్ళ జ్ఞానం, వాళ్ళు ఎర్న్ చేసినటువంటి విజ్ఞానం కానీ, వాళ్ళు సంపాదించిన జ్ఞానం కానీ అన్నీ కూడా వేస్ట్, వ్యర్థమైపోతాయన్నమాట. ఆ భ్రాంతి వచ్చిందంటే, ఇలాంటి భావాలు, ఈ రాక్షస స్వభావం, ఈ నాస్తిక స్వభావం వచ్చింది అంటే, ఇక వాళ్ళు ముక్తికి సంబంధించిన ఈ ఆశ కానీ, ముక్తికి సంబంధించిన కర్మలు కానీ, పనులు కానీ, ముక్తికి సంబంధించిన జ్ఞాన సముపార్జన కానీ ఎన్ని చేసినా కూడా వాళ్ళు వేస్ట్ అయిపోతుంది అని చెప్పి చెప్తున్నారనమాట. వాళ్ళకి ముక్తి తెచ్చుకోవాలనే ఆశ, ఆ పనులు చెయ్యాలి, ఆ జ్ఞానం సంపాదించుకోవాలని ఉన్నా కూడా అసలు ఈ దానవ నాస్తిక భావం వచ్చిందంటే ఇక అన్నీ కూడా వ్యర్థమేనని చెప్తున్నారు. నెక్స్ట్, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో భ్రాంతులు కానటువంటి మహాత్ములు మాత్రం నన్ను పార్థ దైవీం ప్రకృతిం ఆశ్రయ, అంటే దివ్యమైన ప్రకృతిని ఆశ్రయించిన వారై దైవీ ప్రకృతిని ఆశ్రయిస్తారు. ఎవరు? కొందరు మహాత్ములు. సో భజంత్య అనన్య మనసో, అంటే అనన్య చిత్తంతో వాళ్ళు, అచంచలమైన అంటే తీవ్రమైన ఏకాగ్ర చిత్తంతో వాళ్ళు నన్ను, అలాంటి మనస్సుతో వాళ్ళు నన్ను జ్ఞాత్వ అర్థం చేసుకుని తెలుసుకుని, భూతాదిం అవ్యయం సృష్టికి మూలమైన అంతము లేని నన్ను వాళ్ళు అర్థం చేసుకుంటారు. సో ఈ ఫైనల్ మీనింగ్ ఏమిటంటే, పృథక్ కుమార అర్జున, భ్రాంతులు ఇలాంటి రాక్షస స్వభావంతో, నాస్తిక స్వభావంతో, మోహం కమ్మేయకుండా ఉన్నటువంటి మహాత్ములు మాత్రం దైవీ ప్రకృతిని ఆశ్రయించి ఉంటారు. వాళ్ళు నన్ను ఆది పురుషుడుగాను, అవ్యయుడు, నాశనం లేనివాడిగాను, అంటే దివ్యమైన వాడిగాను ఆయన దేవుడిగా నన్ను అర్థం చేసుకుని నా భక్తిలో సంపూర్ణంగా నిమగ్నులై ఉంటారు అని చెప్తున్నారనమాట. మహాత్ములైన వాళ్ళ వర్ణం ఈ శ్లోకంలో స్పష్టంగా ఇక్కడ చెప్పారు. అక్కడేమో మరి రాక్షస స్వభావము, నాస్తిక స్వభావం ఉంటే వాళ్ళు
నన్ను తెలుసుకోలేరు, వాళ్ళకి ఎంత జ్ఞానం ఉన్నా కూడా ఇక మోక్షానికి వాళ్లకు ఉపయోగపడదు అని చెప్పారు. ఇక్కడ ఈ మహాత్ముల గురించి ఈ రకంగా చెప్పారనమాట. సో మహాత్ముల ప్రథమ లక్ష్యం ఏమిటంటే దైవీ ప్రకృతిలో స్థితిని పొందటమే మహాత్ముల ప్రథమ లక్షణం. వాళ్ళ ఫస్ట్ లక్షణం ఏమిటి అంటే ఈ ప్రకృతిలో స్థితిని పొందటం. అతడు భౌతిక ప్రకృతికి లోబడి ఉండడు. అది ఎలా సాధ్యం అనే విషయం 7వ అధ్యాయంలో మనకి ఇంతకు ముందే వివరించారు. సో భగవంతుణ్ణి శరణు పొందిన వాడే భౌతిక ప్రకృతి యొక్క అధీనం నుంచి ముక్తి పొందగలడు అని చెప్తున్నాడు అనమాట. సో ఈ భౌతిక ప్రకృతి నుంచి ఎవరు విముక్తి పొందగలరంటే భగవంతుణ్ణి శరణు పొందినవాడే. అదే మహాత్ముడి యొక్క నిజమైన యోగ్యత. ఏది? భగవంతుణ్ణి శరణు వేడటం. కాబట్టి మనిషి తన ఆత్మను ఆ భగవంతుడు అధీనం చేస్తేనే భౌతిక ప్రకృతి యొక్క అదుపులో నుంచి మనం విముక్తులం కాగలం అన్నది మొట్టమొదటి సూత్రం. అది మనం గుర్తుంచుకోవాల్సింది. ఎప్పుడైతే భగవంతుడిని శరణు వేడతామో ఈ భౌతిక ప్రకృతి యొక్క గుప్పెట్లో నుంచి మనం బయటపడగలము. తటస్థ శక్తి అయిన జీవుడు భౌతిక శక్తిలో నుంచి మనం బయటపడిన వెంటనే ఆధ్యాత్మిక శక్తి మనకు వస్తుంది. అలా భౌతిక ప్రకృతి నుంచి బయటపడగలిగితే వెంటనే ఆధ్యాత్మికత వస్తుంది. కాబట్టి అట్టి ఆధ్యాత్మిక ప్రకృతి యొక్క నిర్దేశమే దైవీ ప్రకృతి అని పిలువబడుతోంది. ఆధ్యాత్మిక ప్రకృతినే దైవీ ప్రకృతి అంటాము. ఎప్పుడు వస్తుంది ఈ దైవీ ప్రకృతి అంటే మనం భౌతిక స్థితి నుంచి బయటపడగలిగినప్పుడు. ఎలా బయటపడగలుగుతామంటే భగవంతుణ్ణి శరణు వేడితే. కాబట్టి భగవంతుణ్ణి శరణు వేడి ఆ రకంగా పురోగతి చెందితే మనుష్యుడు మహాత్ముడు అనే స్థాయికి వెళ్తాడు అని ఇక్కడ చెప్తున్నాడు అనమాట. భగవంతుడు ఆదిపురుషుడు, సర్వకారణములకు కారణము సంపూర్ణంగా తెలిసి ఉంటాడు ఈ మహాత్ముడు అని. అందుకే ఆయన్ని శరణు వేడి మనస్సును కృష్ణునిపై నుంచి ఇంకేటు పక్కకు కూడా మళ్లించకుండా ఉంటాడు. ఈ విషయంలో ఎలాంటి సందేహం కూడా లేదు. అంటే మహాత్ముడైన వాడు ఎలా ఉంటాడంటే ఎప్పుడూ భగవంతుడి మీద మనస్సును కేంద్రీకరించి ఉంచుతాడు. సో ఈ మహాత్ములైన శుద్ధ భక్తుల సాంగత్యం వల్లే అట్టి మహాత్ముడు రూపొందగలడు. సో ఇలాంటి మహాత్ములుగా మనం అవ్వాలంటే మనం ఇంకొక మహాత్ముడు సాంగత్యం మనం చూసుకోవాలి. శుద్ధ భక్తులైన వాళ్ళు ఎవరో చూసుకోవాలి. ఈ మహాత్ములే శుద్ధ భక్తులు. వాళ్ళు ఎవరు? శుద్ధ భక్తులైన వాళ్ళు చతుర్భుజ మహావిష్ణు వంటి శ్రీకృష్ణుని ఇతర రూపాల పట్ల ఆకర్షితులు కాకుండా కేవలం ఆయన ద్విభుజ రూపంలోనే అనురాగాన్ని, ఆకర్షణను కలిగి ఉంటారు. మీకంటే కంప్లీట్గా కృష్ణ రూపంలో భక్తి భావనతో నింపి ఉంటారు. ఆ కృష్ణ భక్తి రసభావనలో వారు నిశ్చితమైన కృష్ణ సేవలో సదా నియుక్తులై ఉంటారు అని చెప్తున్నారు. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రత నమస్యంతశ్చ మాం భక్త్యా నిత్యాయుక్తా ఉపాసతే. ఇంకా ఈ మహాత్ముల యొక్క లక్షణాలు చెప్తున్నారు. ఫస్ట్ లక్షణం ఏమిటి? భగవంతుడికి కంప్లీట్గా శరణాగతి తత్వంతో ఉండటం భగవంతుడి పట్ల. అప్పుడు మనకు ఆ శరణాగత తత్వం ఉన్నప్పుడు ఈ భౌతిక ప్రపంచపు యొక్క హస్తాల నుంచి, కబంధ హస్తాల నుంచి మనం విడుదల అవ్వగలుగుతాం అన్నమాట. సో అలా విడుదలైనప్పుడు ఆధ్యాత్మికంలోకి మనం ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్ళగలుగుతాం అని చెప్తున్నారు. వీళ్ళ లక్షణాలు ఇంకెలా ఉంటాయంట? సతతం కీర్తయంతో మాం, ఎప్పుడు నన్ను కీర్తిస్తూ ఉంటారు. యతంతశ్చ దృఢవ్రత, పూర్తిగా ఎప్పుడు ఆ ప్రయత్నంలో దృఢమైన నిశ్చయంతో నిమగ్నమై ఉంటారు దృఢవ్రతులు. నమస్యంతశ్చ మాం భక్త్య, నన్ను భక్తితో నాకు నమస్కరిస్తూ ఉంటారు. నిత్యాయుక్త ఉపాసతే, ఇలాంటి ఉపాసన, ఇలాంటి పూజల్లో వాళ్ళు నిత్యము యుక్తులై ఉంటారు, సతతము ఇందులో నిమగ్నులై. సో ఈ మహాత్ములు ఎలా ఉంటారంటే దృఢ నిశ్చయంతో ప్రయత్నిస్తూ నా మహిమలను కీర్తిస్తూ నాకు నమస్కరిస్తూ నిత్యంగా ఈ భక్తిలో యుక్తులై, ఎప్పుడూ నిత్యము ఈ భక్తిలో యుక్తులై నన్ను పూజిస్తూ ఉంటారు అని ఈ మహాత్ముల యొక్క లక్షణాలు మళ్ళీ ఇక్కడ వర్ణించబడ్డాయి అన్నమాట. మహాత్ముని లక్షణాలు ఏమిటి? మహాత్ముడైన వాడు ఎప్పుడూ భగవంతుడైన శ్రీకృష్ణుడి మహిమలను కీర్తించుటలోనే నిమగ్నమై ఉంటాడు. దానికి అన్యమైన కర్మ ఏది కూడా చేయడు. అలాగే అతను మరి భగవంతుడికి నమస్కరిస్తూ ఆయనకు నిత్యము ఆ భక్తిలో నిమగ్నమై ఉంటాడు అని చెప్తున్నారు. భాగవతంలో కూడా
మహాత్ముడైన వాడు విష్ణువు యొక్క శ్రవణ కీర్తనలను కూడిన భక్తి సేవలో నిమగ్నుడై ఉంటాడు అని భాగవతంలో కూడా చెప్పారు. భగవంతుని గురించి శ్రవణము కీర్తనము చేయటము మన ఆ రకంగా భక్తి మార్గంలో ఉండొచ్చు అని. శ్రవణం కీర్తనం విష్ణు స్మరణం అని ఈ నవవిధ భక్తులు కూడా చెప్పారు కదా. శ్రవణం కీర్తనం స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. సో ఇవన్నీ చేస్తూ ఉంటారు. నెక్స్ట్ జ్ఞానయజ్ఞేన చాప్యన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుధా బహుధా విశ్వతో ముఖం. ఇంకా ఏంటి, ఈ జ్ఞానయజ్ఞంతో జ్ఞానయజ్ఞంతో కూడా తప్పనిసరిగా యజ్ఞాలు కూడా చేస్తూ నన్ను ఉపాసన చేస్తూ ఉంటారు. ఏకత్వేన పృథక్త్వేన అంటే ద్వంద్వభావంతో, ఏకభావంతో ద్వంద్వభావంతో బహుధా విశ్వతో ముఖం, ఎన్నో ఈ విశ్వరూపం మీద. అంటే ఫైనల్గా దీని అర్థం ఏమిటి అంటే, ఈ జ్ఞాన సముపార్జన అనే యజ్ఞంలో వీళ్ళు నియుక్తులై ఇతరులు దేవదేవుడినైన అద్వితీయునిగా, వివిధ రూపునిగా, విశ్వరూపునిగా పూజిస్తారు. ఇంతకుముందు శ్లోకంలో ఏం చెప్పారు, నాకు భక్తితో నమస్కరిస్తూ యజంతే సతతం కీర్తయంతో మాం, ఎప్పుడు నన్ను నా గురించి కీర్తిస్తూ మరి ఈ వ్రతంలో వాళ్ళు దృఢంగా నిమగ్నమై నాకు నమస్కరిస్తూ భక్తితో ఉంటూ ఉంటారు అని చెప్పారు. ఇక్కడ జ్ఞానయజ్ఞంలో కూడా వాళ్ళు జ్ఞాన సముపార్జనలో నియుక్తులై కొంతమంది భక్తులు, శుద్ధ భక్తులు అలా ఉంటారు. ఇంకా కొంతమంది జ్ఞాన సముపార్జనలో నియుక్తులై ఇతరులు దేవదేవుడినైన నన్ను అద్వితీయునిగా, వివిధ రూపునిగా, విశ్వరూపునిగా పూజిస్తూ ఉంటారు అని చెప్తున్నారు అన్నమాట. అంటే సంపూర్ణ భక్తిభావంలో ఉన్నవాళ్ళు, తనని తప్ప ఇక వేరే తెలియని వాళ్ళు మహాత్ములు. అంటే ఇక భగవంతుణ్ణి తప్ప ఇంకా వేరే వాళ్ళను, భగవంతుణ్ణి ఆ రకంగా భక్తి మార్గంలో చూడవచ్చు. ఇలా జ్ఞాన సముపార్జనతో కూడా వాళ్ళు నన్ను తెలుసుకుంటూ ఉంటారు అని చెప్తున్నారు. అట్టి మహాత్ముల స్థాయికి చెందకున్నా కృష్ణుణ్ణి పలు విధాలుగా పూజించే వాళ్ళు కొందరున్నారు. వారిలో ఆర్తులు, జిజ్ఞాసులు, అర్థార్థులు, జ్ఞాన సముపార్జన ఇవన్నీ కూడా మనం వర్ణించారు. ఏది బాధల్లో ఉన్నవాళ్ళు, మరి జిజ్ఞాసు ఉన్నవాళ్ళు, తెలుసుకోవాలనే కుతూహలం ఉన్నవాళ్ళు, డబ్బు కావాలి కాబట్టి సంపద కోసం చేసేవాళ్ళు, జ్ఞానం కోసం చేసేవాళ్ళు, వాళ్ళు కూడా భగవంతుణ్ణి తెలుసుకోగలుగుతారు. ఏ రకమైనా సరే అదంతా కూడా భగవద్ అర్చనమే. ఏ భావంతో చేసినా కూడా వాళ్ళు భగవంతుణ్ణే అని చెప్తున్నారనమాట. సో ఇక్కడ ఒక విషయం చెప్తున్నారు. ఏమిటి, 3 రకాల వాళ్ళు ఉన్నారు. 3 రకాలలో అద్వైతులుగా భావిస్తూ తమను తామే భగవంతుని రూపాన్ని అర్చించేవారు కొంతమంది ఉన్నారు. అయితే అలాంటి వాళ్ళు ఏంటంటే, మనందరం కూడా భగవంతుడి ఈ అవతారమే అని అనుకుంటూ చేస్తారు. అది కూడా భగవంతుణ్ణి అర్చించటమే అని అంటున్నారు. ఎందుకంటే వాళ్ళు మన ఈ శరీరం కాదు, మనం ఆత్మ అంటే భగవదంశ అనుకుంటాం కాబట్టి వాళ్ళు ఆ ప్రకారంగా భగవంతుణ్ణి అర్చిస్తూ ఉంటారు. కాబట్టి ఈ నిరాకారవాదులు ఎవరైనా ఉంటే వాళ్ళు కూడా ఈ రకంగానే భగవంతుణ్ణి కొలుస్తూ ఉంటారు. ఏ రూపమైన భగవంతుడి రూపమే అనే భావంతో వాళ్ళు పూజ చేస్తారు. కాబట్టి వాళ్ళు మనం కూడా మన ఆత్మ భగవంతుడి అంశే కాబట్టి మనలో కూడా భగవంతుడు ఉన్నాడు కాబట్టి మనం భగవంతుడి ప్రతిరూపం అనుకుంటూ వాళ్ళు అలా ఉంటారు. ఇంకా కొంతమంది ఏమో ఏ రూపమైన భగవంతుడే కాబట్టి ఏ దేవతలను చేసినా అది భగవంతునికే చేసినట్లు లెక్క అని కొంతమంది అనుకుంటారు. 3వ రకం వాళ్ళు ఈ విశ్వాన్ని తప్ప వేరే విశ్వమే మనకు కనిపిస్తోంది, విశ్వమే భగవంతుడు అని విశ్వాన్నే పూజిస్తారు. ఏదేమైనా ఇవన్నీ కూడా భగవంతుడి రూపమే కాబట్టి ఒక రకంగా వీళ్ళు అన్ని రకాలుగా కూడా వీళ్ళందరికీ కూడా ముక్తి వస్తుంది అని చెప్తున్నారు. అహం క్రతురహం యజ్ఞ స్వధాహమహమౌషధం మంత్రోహమహమే
మంత్రోహమహవే వాజ్యం అహమగ్నిరహం హుతం. సో నేనే క్రతువును, నేనే యజ్ఞాన్ని, పూర్వుల కొసకబడే ఆహుతిని నేనే, ఔషధాన్ని నేనే, దివ్యమంత్రాన్ని నేనే, ఆజ్యాన్ని నేనే, అగ్నిని నేనే, హుతాన్ని కూడా నేనే అని చెప్పి హోమంలో సమర్పించేది కూడా నేనే అని చెప్పి చెప్తున్నారు. అంటే సర్వము కూడా భగవంతుడే. నేనే క్రతువును, నేనే యజ్ఞాన్ని, మరి నేనే సమర్పించేది నన్నే, ఔషధము నేనే, దివ్యమంత్రాన్ని నేనే, ఆజ్యమును నేనే, అగ్నిని నేనే, హృతాన్ని కూడా నేనే. జ్యోతిష్టోమము అనే వైదిక యజ్ఞం కూడా భగవంతుడే భాష్యంలో కూడా చెప్తున్నారు. అదేవిధంగా స్మృతిలో మహాయజ్ఞం అంటాం, అది కూడా భగవంతుడే. సో పితృలోకానికి అర్పించే ఆహుతి, పితృలోక ప్రీత్యర్థం అనరించే యజ్ఞం కూడా భగవంతుడే. అలాంటి ఆహుతులలో నెయ్యి వేస్తాం, అది ఒక దివ్యౌషధంగా పరిగణించబడుతుంది. ఇవి కూడా భగవంతుడే. ఆ మంత్రాలు కూడా భగవంతుడే. యజ్ఞంలో అర్పించబడే పాలకు సంబంధించిన ఈ పదార్థాలు భగవంతుడే. ప్రకృతి మూలికాల్లో ఒకటైనందున అగ్ని కూడా భగవంతుడే అని చెప్పి ఇక్కడ కావున ఇంకా వేరే మాటల్లో వేదాలందు తెలుపబడిన కర్మకాండ విభాగంలో ఉపదేశించబడిన యజ్ఞాలన్నీ కూడా భగవంతుడే, వాస్తవానికి శ్రీకృష్ణుడే అని చెప్పి చెప్తున్నారు. కాబట్టి భగవంతుని భక్తిలో నియుక్తులై ఉన్న వాళ్ళు వేదాలలో తెలుపబడిన సమస్త యజ్ఞాలను నిర్వహించినట్టు వారే అవుతున్నారు. సో భగవంతుని భక్తి ఉంటే ఈ వేదాలన్నీ కూడా, ఈ యజ్ఞాలన్నీ కూడా మనం చేసినట్టు లెక్కే. ఎందుకంటే ఆయన నేనే అవన్నీ అని చెప్తున్నారు కాబట్టి. పితాహమస్య లాస్ట్ శ్లోక ఈరోజుకి. పితాహమస్య జగతో మాతా ధాతా పితామహ వేద్యం పవిత్రం ఓంకార రుక్సామయజురేవచ. సో నేనే తండ్రిని, పితా అహం, నేనే తండ్రిని ఈ జగత్తుకు. మాతా ధాతా పితామహ, నేనే తల్లిని, నేనే పోషకుడును, నేనే తాతను కూడా, పితామహుణ్ణి కూడా. వేద్యం పవిత్రం ఓంకారం, సో వేదాలను తెలుసుకున్నవాడను, పవిత్రం చేసేవాడిని, ఓంకారాన్ని. రుక్సామ యజుర్ ఏవచ, ఋగ్వేదం, సామవేదం, యజుర్వేదాలు కూడా నేనే అని చెప్పి చెప్తున్నారు. కాబట్టి ఈ జగత్తుకు తండ్రిని, తల్లిని, పోషకుడును, పితామహుడును అయి ఉన్నాను. జ్ఞాన లక్ష్యాన్ని పవిత్రం చేసేవాడిని నేనే, జ్ఞానలక్ష్యంను నేనే, పవిత్రం చేసేవాడిని నేనే, ఓంకారాన్ని నేనే, ఋగ్వేదము, సామవేదము, యజుర్వేదాలు కూడా నేనే అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు అన్నమాట. హరే